피를 머리끝부터 발끝까지 깨끗하게 청소를 하고 맑게 하고 혈액순환이 잘 되게 하기 위해서는 피해독 과일 주스를 반드시 일주일에 최하 한 잔 이상은 꼭 드시라는 거예요. 일주일에 최하 한 잔 이상. 그렇게 하게 되면 절대 뇌졸중 예방이 된다. 뇌졸중 예방이 된다. 자, 그리고 이제 뇌졸중을 치료하는 또 방법에 대해서도 말씀을 드릴 거예요. 자, 그러면은 피해독 과일 주스는 뭐이 좋으냐? 뭐이 좋으냐? 첫 번째는 사과를 한 개입니다. 사과 한 개. 사과 한 개. 또 당근도 한 개. 사과 한 개, 당근 한 개, 그리고 양파도 한 개. 키 한 개. 과일에서 과일의 양은 키입니다. 키. 이 키에는 모든 과일의 영양소가 다 들어있어요. 자, 그래서 이 키 하나만 드시면은 여러분들이 과일을 전체를 다 먹는 것 같은 그런 효과가 있습니다. 몇 년 전에 대만에서 사스가 창궐할 때가 있었어요. 텔레비에 나왔었잖아요. 막 전염이 되고. 그럴 때 전 국민이 키를 일주일 동안 먹었더니 이 사스가 그냥 중단이 됐다는 얘기가 있어요. 이 키를 드시면은 특히 암 예방에 좋고요, 독감 예방에 좋고 사스에 걸리지 않는다. 굉장히 좋은 면역력이 높은 그 과일이다. 자, 다섯 번째는 바나나입니다. 바나나. 이것을 믹서기에다 갈아야 됩니다. 그러니까 여러분들이 먹는 밥그릇에 물 하나 정도를 넣어가지고, 물을 안 넣으면 그거 갈아집니까? 안 갈아지죠. 그러니까 밥그릇에 물 하나 정도를 믹서기에다가 집어넣고, 그러면 사과를 그냥 입은 갈아지겠어요? 듬성듬성 썰어야죠. 당근도 썰어야죠. 바나나도 썰어야죠. 또 키는 될 수 있으면은요, 껍질을 까지 마세요. 껍질을 까지 말고 그냥 씻어가지고 이렇게 같이 갈아주면 좋습니다. 자, 그러니까 양파는 부드러우니까 한 4등분 딱 쪼개가지고 집어입으면 돼요. 사과도 껍질을 까지 마세요. 그냥 집어있어요. 그 대신 씨만 좀 빼시면 돼요. 씨만 빼고 다 하고. 사과. 자, 이게 바나나는 몇 개? 이게 몇 인분이냐? 바나나는 몇 개인지? 뼈는 하나, 다 하나씩. 다 하나씩. 양파도 하나, 당근도 하나. 당근도 너무 큰 거 하지 말고 적당한 거. 자, 그러면은 이게 몇 인분이냐? 5인분입니다. 5인분. 혼자 사신 분은 냉장고에 열었다가 이렇게 하루에 한두 잔 드시면 아주 좋아요. 이게 먹을만 합니다. 뭐 그렇게 나쁜 것이 아니잖아요. 다 맛있는 과일이니까. 자, 이것을 먹게 되면 머리끝부터 발끝까지 피가 깨끗해집니다. 깨끗해져요. 그런데 조금 그게 한두 번은 이게 실천할 수가 있는데 계속 한다는 게 그게 정성이 좀 들어가야 됩니다. 그러니까 건강을 위해서 여러분들이 그렇게 하시면은 굉장히 좋다. 자, 그래서 그게 5인분이다. 5인분. 그러니까 가족이 5명이신 분들은 그것을 이렇게 나눠서 그러니까 반드시 하루에 한 잔씩 먹으면 이것은 두말하면 잔소리죠. 굉장히 건강에 좋고요. 최하 그렇게 안 드신 분들이 많잖아요. 그러니까 최하 일주일에 한 잔은 꼭 드시라는 거예요. 꼭 드시라는 거예요. 이렇게 드시면은 뇌졸중, 당뇨, 고혈압,
난치병, 불치병 이런 병이 치유도 되고 좋다 이거죠. 자, 우리 사람에게는 세포가 70조입니다. 70조. 세포가 70조인데 하루에 수만 개가 죽습니다. 세포가. 70조인데 얼마나 많습니까? 또 하루에 수만 개가 다시 살아나요. 살아나고 죽고 살아나고 죽고. 자, 그런데 여러분들이 정말 건강하려면 60년대, 70년대의 그 식단으로 돌아가면은 여러분들 그때 당시만 해도 고혈압, 당뇨, 암이 없었어요. 왜? 그냥 순수한 100% 자연산. 농약도 안 하고, 농약이 어디가 있었어요? 그냥 다 거름으로 이제 다 퇴비로 이렇게 농사를 지었고, 그렇기 때문에 조금만 먹어도 이 몸이 병이 들지 않고 영양소가 많았는데 지금은 인스턴트, 또 인공지배. 지금 솔직히 말해서 자연산이 어디가 있습니까? 자연산이. 다 농약을 치고 비료를 치고 이렇게 하다 보니까 우리 몸이 망가지는 거예요. 망가져. 그래서 여러분들이 정말 건강하려면은 하루에 아무리 못해도